อันเดียวนี่ค่ำมาแลงมาหลังเลิกงานนี่บ่อยากกินข้าวอยู่ห้องเลยเนาะ นางว่าพาไปกินข้าวอยู่ตลาดแหน่ว่าซั่น เที่ยวนั้นไปบ่ได้กินหอยแครง เที่ยวนี้สิมาแก้มือว่าซั่น ก็ได้จัดไปเลยครับผม หอยแครงหนึ่งถุง 100 บาท ส่วนผมนี่ก็มาฮอดนี่ก็คิดหาแต่หอยนางรมหั้นล่ะ แนวผมมักเนาะ ก็ให้แม่ค้ายำให้เลยครับผม หอยนางรม 40 บาท หอยแครง 100 หนึ่ง ก็มื้อนี้ตั้งใจมากินเมนูหอยโดยเฉพาะ บ่ค่อยอยากกินเมนูอื่นเลย นางก็ย่างไปแวะซื้อกับข้าวมานำ แล้วเอาไส้กรอกกับข้าวเหนียวห่อหนึ่ง ที่เหลือสิมากินหอยแครงเล่นนะ มื้อนี้บ่พากันค่อยอยากข้าวปานใด นางก็อยากกินมาโดนแล้วล่ะ ได้กินแล้วก็รู้สึก โอ้ ยิ้มอารมณ์ดีคัก ส่วนผมนี่ได้กินหอยนางรมก็ยิ้มอารมณ์ดีคือกัน ก็ โอ้ บางทีชีวิตคนเฮาทำงานมาเมื่อยๆ ได้กินของที่เจ้าของมักแซ่บๆ นี่มันก็มีความสุขไปอีกแบบเด้ บ่ได้ว่ากินแต่เมนูหอยเด้อ แนวอื่นๆ ก็ซื้อมากินนำอยู่ มาฮองท้องนำ ย้านมันเจ็บท้องหั้นนะ ทาโกยากิมื้อนี้ก็ของโปรดผมกับนางเบิดเลย ของกินเล่นนี่ โอ้ย บ่อึดบ่อยาก ซื้ออย่างเดียว ของกินเล่น มื้อใดเป็นมื้อผ่อนคลายนำหั้นล่ะครับผม มื้อใดเฮ็ดงานเมื่อยหรือเมื่อยหลายๆ จากการทำงานนี่ ผมกับนางก็สิพากันออกมาย่างเล่นตลาด มาหาของกินอยู่ตลาดนี่ล่ะ เมื่อยๆ กลับห้องอาบน้ำนอนนี่ บางเทื่อมันก็น่าเบื่อเด้ นี่ก็เลยพานางออกมาย่างตลาดหาซื้อแนวที่เจ้าของอยากกินนำ ผมก็อยากกินอยู่นะครับผม หอยแครงนี่บ่ได้กินโดนนำหั้นล่ะ นางก็ อู้ อยากกินคือกันว่าซั่น แจ่วนี่ก็บ่ค่อยถึงปานใด แต่ก็กินได้อยู่ ก็ถือว่าโอเคเลยล่ะ ข้าวแค่ไส้กรอกสามข้อกับข้าวเหนียวห่อหนึ่งแค่นี้ ที่เหลือมีแต่แนวกินเล่น พากันกินอิ่มแล้วก็สิกินของหวานกันต่อ ก็สินั่งคุยกันไปนำหั้นล่ะครับผม ออกมาไกลๆ มากินข้าวนอกห้องนี่ก็นั่งคุยกันเว้ามั่วหัวม่วนกันนี่ หยอกกันเล่นไปหั้นล่ะ พอมีแฮงเนาะ เติมพลังกายพลังใจจั่งซี้ล่ะ อิ่มแล้วว่าซั่น แน่นท้องแล้ว อยากเมือแล้ว ป้าๆ ว่าซั่น ฝนก็รินสิตกนำหั้นนะ บรรยากาศก็เริ่มได้แล้ว ก็พาทุกคนกลับห้องอาบน้ำนอนพักผ่อนกัน บรรยากาศแบบนี้ต้องปั๊มแล้วล่ะ ปั๊มบักหล่าน้อยก่อน